Bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddho ke? Buddhotto labher mul uddeccho ki? Uttor, kriya mul hote bodhi ebong sei bodh dhatu nisponno bodhi shobdo hote Buddho shobder utpotti. Jibon o jogoter ononto rohosser sondhan jini swiyo udyom, prochesta o sadhona bole orjon labh kore mohagyaner odhikari hoyechen, tini Buddho. Prani matrei sukher protyashi. Othoch jibone dukkher sima nai. Rog, sok, jora, bardhokko, moron, khoti, ninda, duschinta, monobedona, egulor ekti na ekti dara manuj nitto dukkogrosto. Ei somosto dukkher asol karon ki, ta obogoto hoye punno punno sei dukko jontrona bhog hote jahate mukti labh kora jai, sei muktir upai nije labh kore mukto howa ebong oporke sei sei dukko jontrona bhog hote jahate mukti labh kora jai, sei muktir upai nije labh kore mukto howa ebong oporke sei upai prodorshon kora Buddhotto labher mul uddeccho. Bhogoban, Bhogoban shobder ortho ki? Bhogoban, ekhane bhogo shobder ortho bhongo ba chinno ebong ban shobder ortho bondhon, orthat jini punno punno jormo grohon rup songsar bondhonke chinno korechen ba dhongso korechen, tini Bhogoban ba moha bhagyoban bole khet. Jormoke bondho korar karon ki? Ei jibone pranigonke joto dukko upodrob bhog korte hoy, ta ekmatro jormo grohon hetu deho dharoner karone. Tai dukker utpotti rodher jonno jormo grohonke bondho korte hoy. Jormer karon ki? Ki upaye iha bondho kora jai? Probol trishna ba bhog korar probol icchajat asokti jormo grohoner karon. Sari arjo sotti jothajotho gyan labher maddhomei iha niruddho hoy. Sari arjo sotto gyan ki? Ek, dukko arjo sotto gyan. Dui, dukker karon arjo sotto gyan. Dukker karon arjo sotto gyan, dukker nirod ba ubosom arjo sotto gyan, dukko niroder upai ba arjo ostangik margo somporke gyan labke sari arjo sotto gyan bole. Somrat Ashok kake dhormo procharatthe bibhinno sthane pathiyesilen. Thero Majjantik Mohadev Thero, Rokit Thero, Dhormo Rokit Thero, Moharokit Thero, Mojjim Isi Uttor o Som Thero ebong Mohendro o Sanghamitra probhritike Bharote baire jothakrome Myanmar, Sri Lanka, Thailand ei sokol deshe pathiyesilen. Buddho dhormer mul bhitti ki? Majjhima Pratipada kahake bole? Dukkho ki? Sei dukkher karon ki? Tar sorup ki? Ei dukkho hote muktir upai ki? Esob bisoy obogoto howar jonne Arjo Ostangik Margo pothe sorbodda jibon gotone sorbodda udyomshil thakai Buddho dhormer mul bhitti. Je jibon bebosta oti kothor o noy, abar oti bhog bilas bohul o noy, emon gyanbontu olpe tusto sorol jibon japonke Majjhim Pratipada ba Moddhom Postha totha Arjo Ostangik Margo bole. Buddho dhormer mul niti ki? Songkhepe porichoy dao. Ek, shraddha. Dui, progga. Tin, birjo. Char, moitri. Pach, koruna. Soi, muditta. O sat, upekka. Ei satti bisoyke Buddho dhormer mul niti bole gonyo kora jai. Shraddha amader cholman jibone je sokol somossa utponno hoy, tot somudayer somadhan amar dara obossoi sombhob. Emon porom apta bissaske bola hoy shraddha. Progga utponno somossatir somadhane somossatir utpottir karon jothajot ভাবে নির্ণয়ে নিরপেখ গম্ভীর অনুসন্ধানের নাম প্রজ্ঞা। বীর্য, উৎপন্ন সমস্যার সঠিক কারণ নির্ণয়ের পর প্রবল উদ্যমে পরাক্রমে সমস্যার সমাধান অগ্রসর হওয়ার নাম বীর্য। মৈত্রী, বিশ্বের সমগ্র প্রাণী জগতের প্রতি অপ্রমেয় দয়াজাত বিদ্বেষ শূন্য আত্মবৎ চেতনা মৈত্রীর লক্ষণ। মুদিতা, অপরের সুখ শ্রীবৃদ্ধি দর্শনে মনে হিংসা বা ঈর্ষা জাগ্রত হতে না দিয়ে আপন মনে আনন্দ ও সন্তোষ ভাব উৎপাদন মুদিতার লক্ষণ। উপেক্ষা, অন্যায়কারী বা অনিষ্টকারীর প্রতি ক্রোধ, হিংসা বা প্রতিশোধ স্পৃহা জাগ্রত না করে নিরপেক্ষভাবে তার ভুল সংশোধনের জন্য যত্নবান হওয়া উপেক্ষার লক্ষণ। প্রজ্ঞার অপর নাম কি? ইহার লক্ষণ কয়টি? সংক্ষিপ্ত পরিচয় দাও। প্রজ্ঞার অপর নাম বিদর্শন বা বিশেষভাবে দর্শন। বিদর্শনের তিনটি লক্ষণ অনিত্য, দুঃখ ও অনাত্ম। জগতে উৎপন্নশীল কোনো বস্তুই নিত্য নহে। উৎপন্ন ও ধ্বংস, জন্ম ও মৃত্যু পরস্পর আঙ্গাঙ্গিকভাবে জড়িত, ইহাই অনিত্য লক্ষণ। যাহা অনিত্যধর্মী, সেই বিষয় বা বস্তুর প্রতি অজ্ঞানতা বশে আমি ও আমার বলে যে আসক্তির বন্ধন সৃষ্টি করা হয়, সেই বন্ধন স্বভাবতই ছিন্ন হয়। এতে মোহমুগ্ধ ব্যক্তিরাই দুঃখ যাতনা ভোগ করে। এটাই বস্তু বা বিষয়ের দুঃখ লক্ষণ। সাধনালব্ধ প্রজ্ঞাচক্ষুতে সেই অনিত্য ও দুঃখের লক্ষণ সম্যক উপলব্ধি করে সর্বদুঃখের মূল আমি ও আমার এই প্রবল দাবিজাত আত্মভাব নিশ্চিহ্ন হওয়া অনাত্ম লক্ষণ। অরহত্ ফল কি? ইহার অনুক্রমিকতার পরিচয় দাও। যে ব্যক্তি জ্ঞানের উৎকর্ষ সাধনের মাধ্যমে আপন জীবনে দুঃখের মূল কারণ যে লোভ, দ্বেষ ও মোহ তা বিশদভাবে অবগত হয়ে সেই লোভ, দ্বেষ ও মোহকে সমূলে উৎপাটিত করে স্বীয় চিত্তে অলোভ, অদ্বেষ ও অমোহ তথা প্রজ্ঞার বীজকে সুদৃঢ় প্রতিষ্ঠা দান করতে যিনি সক্ষম, তিনিই অরহত ফললাভী নামে দুর্লভ গৌরবের অধিকারী। অরহত ফল লাভ করতে হলে ষড়েন্দ্রিয় পথে অনুভূত সর্ব বিষয়কে নাম ও রূপ এই দ্বিবিধ সংজ্ঞা আরোপ করে তাদের স্বভাবকে বিশেষভাবে দর্শন বা অবগত হওয়ার জন্যে বিদর্শন সাধনা প্রণালীর অভ্যাস করতে হয়। এই অভ্যাস আয়ত্তকরণের পথে অভিজ্ঞতা বা প্রজ্ঞার উন্নতি সাধনে প্রাথমিক স্তরের নাম স্রোতাপত্তি মার্গ ফল। দ্বিতীয় স্তরের নাম সকৃদাগামী মার্গ ও ফল। তৃতীয় স্তরের নাম অনাগামী মার্গ ও ফল। এই তিনটি স্তর অতিক্রমের পর চতুর্থ বা শেষ পর্যায়ে অরহত্ত মার্গ ও ফল লাভ করা যায়। স্বর ইন্দ্রিয় কি? স্বর ইন্দ্রিয় চকু, কর্ণ, নাসিকা, জিহ্বা, কায় ও মন, এই ছয়টি অনুভূতি স্থলের নাম স্বর ইন্দ্রিয়। নাম ও রূপ বলতে কি বোঝায়? স্বর ইন্দ্রিয় জাত, রূপ, বেদনা, সংজ্ঞা, সংস্কার ও বিজ্ঞান, এই পাঁচটি বস্তুগত ও মনস্তাত্ত্বিক বিষয়কে পঞ্চস্কন্ধ বলা হয়। এই পাঁচটি স্কন্ধ বা বিভাগের মধ্যে চিত্ত বা মানস ক্ষেত্রের আওতাধীন বেদনা, সংজ্ঞা, সংস্কার ও বিজ্ঞান, এই চারটিকে নাম নামে আখ্যায়িত করে অপরটিকে রূপ সমষ্টি বা স্কন্ধ ধরা হয়। রূপ হলো জল, বায়ু, মাটি ও তাপ। এই চারটি বস্তু যাহা শৈত্য ও উষ্ণতায় সংকোচন ও প্রসারণের ফলে রূপান্তর প্রাপ্ত হয়, তাই রূপ। ধর্ম কি? ইহা কত প্রকার ও কি কি? ধর্ম। সাধারণ অর্থে ধর্ম হলো চিত্তের বিভিন্ন অবস্থা বা স্বভাব। এই অবস্থা বা ধর্ম তিন প্রকার, যথা কুশল, অকুশল ও অব্যাকৃত ধর্ম। কুশল হলো পুণ্যময় চেতনা বা কাজ বা সৎ কাজ। অকুশল হলো পাপ চিন্তা জাত কাজ বা কুকাজ এবং অব্যাকৃত হলো যে কাজে বা চিন্তায় মানুষের কোনো কল্যাণ হয় না বা দুঃখ অবসান হয় না, অথচ দুর্লভ সময় নষ্ট হয়। এই জাতীয় বিষয়সমূহ যা বুদ্ধ কর্তৃক বর্ণিত বা ব্যক্ত হয়নি, তাদের অব্যাকৃত বা অব্যক্ত ধর্ম বলা হয়। যে বিষয় যেমন স্মৃতি বা স্মৃতিকর্তা, বুদ্ধ ধর্ম কি গৃহস্থগণের প্রতিপাল্য ধর্মনীতি? বুদ্ধ উপদিষ্ট দান, শীল ও ভাবনা, এই তিনটি গৃহীদের প্রতিপাল্য ধর্ম নীতি। দান বলতে নিঃস্বার্থ ত্যাগ, শীল বলতে সদাচার, নীতি বা সংযম এবং ভাবনা বলতে সৎ বিষয়ে মনের একাগ্রতা সাধন। স্বর ইন্দ্রিয় কি? আলস্য, প্রমাদ, হীন বীর্য, অসংযম, নিদ্রা ও তন্দ্রা, এই ছয়টির যে কোনো একটির প্রবলতায় মানব জীবনে মহাপতন ডেকে আনে। নিষিদ্ধ বাণিজ্য কি? বুদ্ধদের জন্য নিষিদ্ধ বাণিজ্য পাঁচটি, যথা: এক, অস্ত্র বাণিজ্য, অস্ত্র বাণিজ্য। দুই, প্রাণী বাণিজ্য। তিন, মাংস বাণিজ্য। চার, নেশা বাণিজ্য। পাঁচ, বীজ বাণিজ্য। এই ponjo banijjo মানুষের মানবত্বকে ধ্বংস করে দেয়। Sari porihani ki? চারটি কারণে মানুষের আর্থিক পরিহানি হয়, যথা হারানো বা নষ্ট দ্রব্যের কারণ অনুসন্ধান করে সেই ভুলের পুনরাবৃত্তি বন্ধে সতর্ক না হলে, দুই, জীর্ণ দ্রব্যের সংস্কার বা মেরামত না করলে, তিন, আয়ের অতিরিক্ত পান ভোজনে ব্যয় করলে, চার, অসৎ স্ত্রী পুরুষকে সম্পত্তির উত্তরাধিকারী করলে। সপ্ত পরিহানি কি কি? যে ভিক্ষু বা গৃহী সৎপুরুষগণের দর্শন করে না। দুই, যে সদ্ধর্ম শ্রবণ করে না। তিন, যে শীল বা সংযমতা পালন করে না। চার, যে সৎপুরুষ বা শীলবানদের প্রতি বা ভিক্ষুর প্রতি অপ্রসন্ন। পাঁচ, যে দোষ গ্রহণার্থে ধর্ম শ্রবণ করে। ছয়, যে নিত্য পরের ছিদ্র অন্বেষণ করে। সাত, যে বুদ্ধ নীতিতে প্রতিষ্ঠিত সংঘ ক্ষেত্রের বাহিরে গ্রহীতা অন্বেষণ ও গৌরব প্রদর্শন করে। এই সাতটি অযোগ্য কাজ পরিহানির কারণ হয়। সংসারী মানব ধর্ম সমূহ। পাপ সঞ্চয়ের মূল কি? লোভ। পুণ্য সঞ্চয়ের মূল কি? সংযম। তিন, ব্যবহার্য ধর্ম কি? সন্তুষ্টি। পুণ্য বৃদ্ধির উপায় কি? কল্যাণ মিত্র। সংসারীর প্রধান হানি কি? ধর্মহানি। শ্রীবৃদ্ধির সম্পদ কি? প্রজ্ঞা। মহা অনিষ্টকারী কি? প্রমাদ। প্রকৃত অমৃত কি? অপ্রমাদ। সর্ববিষয়ের পরিপোহী কি? আলস্য। সর্বার্থ সাধন কি? বীর্য। প্রকৃত জ্ঞানী কে? যে অনাগত চিন্তা করে, উপস্থিত বিষয়ে উদাসীন হয়। তৃষ্ণা তথা দুঃখকে বাড়ায় কে? যে অধর্মকে ধর্ম, ধর্মকে অধর্ম মনে করে, সে ব্যক্তি তৃষ্ণা বা দুঃখকে বাড়ায়। প্রকৃত অভাবগ্রস্ত কে? যে সঞ্চিত দ্রব্যের অপব্যবহার করে এবং আয়ের পথ রুদ্ধ করে। নিত্য পীড়িত কে? যে মাত্রাতিরিক্ত ভোগাকাঙ্ক্ষা বা তৃষ্ণার সেবক, বিপদকে বাড়ায় কে? যে ক্রোধকে মান অহংকারে প্ররোচিত করে। প্রকৃত দাতা কে? যে ধর্ম বা সদুপদেশ দান করে। প্রকৃত জনসেবক কে? যে বস্তু দ্বারা ও বাক্য দ্বারা অপরকে সাহায্য করে। প্রকৃত সঞ্চয়ী কে? যে প্রয়োজনীয় দ্রব্য এবং প্রয়োজনীয় উপদেশ সঞ্চয় করে। প্রকৃত মানুষ কে? যে মিতব্যয়ী ও ইন্দ্রিয় সংযম করে। প্রকৃত বলশালী কে? যে স্মৃতি বল ও সমাধি বলে বলীয়ান। মিত্রের পরিচয় কি? চারি কারণে মিত্রের পরিচয় পাওয়া যায়। যথা, এক, দান করলে। দুই, প্রিয় বচন বললে। তিন, উপকার করলে। চার, সমদর্শিতা গুণ প্রদর্শন করলে। উত্তম কে, অধম কে? যে কথা বা কাজে, যে কথা বা কাজে সমতা রাখে, সেই উত্তম। যে তা করে না, সেই জনই অধম। সপ্তধন কি? শ্রদ্ধা, শীল, লজ্জা, ভয়, শ্রৌত জ্ঞান, ত্যাগ ও প্রজ্ঞা। এই সাতটি মানব জীবনে পরম ধন। কাম দমনের উপায় কি? কাম চিত্ত উৎপন্ন হলে নিম্নোক্ত আটটি বিষয়ের যে কোনো একটি বিষয় চিন্তা করবে। যথা, এক, অশুভ চিন্তা। দুই, মরণ চিন্তা। তিন, আহার্য বস্তুর প্রতি ঘৃণা উৎপাদন। চার, জগতের সর্ব বিষয়ে অনিত্যতা দর্শনে প্রতি উদাসীন ভাব। পাঁচ, অনিত্য বস্তুতে দুঃখ চিন্তা। ছয়, দুঃখময় বস্তুতে অনিত্য চিন্তা। সাত, ত্যাগ চিন্তা। আট্টো, যাবতীয় বিষয়ে ত্যাগ চিন্তা। আসব বা তৃষ্ণার কারণে কোথায় কোথায় জন্ম হয়? এক, এমন সব আসব আছে যা মানুষকে নিরয়ে জন্ম দেয়। কতগুলো tirjok kule jormo dey, kotogulo preto kule jormo dey, kotogulo manob kule jormo dey, kotogulo deboloke jormo dan kore. Trishna mot koto prokar? Trishna mot prodhanotto trishna tin prokar. Jotha kamo trishna, bhobo trishna o bibhobo trishna. Kintu ei trishnatroy odyarthik o bahik bede sei soiti trishna, soku, sotro, gran, jibba, kai o mon, ei sorayotone mot 36ti rup prapto hoi. Ei 36ti trishnar songkha bortoman, otit o bobissot bede 108tite uponito hoi. Sutorang trishnar sorbomot songkha 108ti. Amar channel bhalo lagle subscribe kore diben. Sobaike moitripunno ashirbad korchi. Unmatta ba pagol koto prokar? Bhogoban Buddho margophol oprapto prithokjon ba sadharon manuj matrei unmatta bolechen. Ei unmatta prithokjon dui prokar. Jotha kolyan prithokjon ebong ondho prithokjon. Kolyan prithokjon tarai jara nitto dan sil o bhabonai nirot thaken. Ar ondho prithokjon holen punyo sonjoyi jara udasin. Sadharon unmader lokkon atti, jotha kamomatta, krodhmatta, dristi unmatta ba bhranto dharonar bosibhut atti, mohomatta ba oggenotar bosibhut, jokkhomatta ba obodebotar bosibhut, pittomatta, sura unmatta ebong ব্যসনমাত্রা বা শোকের বশীভূত। প্রধান, দান করে দাতা কয়টি ফল লাভ করেন? কয়টি ফল লাভ করেন? দান করে দাতা পাঁচটি ফল লাভ করেন। যথা, দাতা, এক, দাতা বহুজনের ভালোবাসা লাভ করে। দুই, সাধু ও কৃতজ্ঞ পুরুষেরা দাতার গুণ স্মরণ করে। তিন, দাতার যশ কীর্তি উৎপন্ন হয়। চার, দাতার গৃহী জীবন সার্থক হয়। এবং পাঁচ, মরণান্তে মনুষ্য কিংবা দেবতা হন। সংসার জীবনকে কি উপায়ে পবিত্র করা যায়? উত্তর, চারিটি বিষয় পালনে গৃহী জীবনকে পবিত্র করা যায়, যথা, এক, সুকর্ম সাধনে, দুই, সৎকর্ম আচরণে, তিন, সৎ শিল্প বা জীবিকার অনুষ্ঠানে, চার, প্রত্যেক বিষয়ে সংযম অবলম্বনে। জ্ঞান কত প্রকার? জ্ঞান তিন প্রকার, যথা চিন্তাময় জ্ঞান, শ্রোতময় জ্ঞান এবং ভাবনাময় জ্ঞান। এক, অপরের নিকট না শুনে শুধু স্বীয় চিন্তা বলে যে জ্ঞান লাভ করা হয়, তাকে চিন্তাময় জ্ঞান বলে। দুই, অপরের নিকট শুনে যে জ্ঞান লাভ করা যায়, তাকে শ্রোতময় জ্ঞান বলে। এবং তিন, ধ্যান সাধনা বলে যে জ্ঞান লাভ হয়, তাকে ভাবনাময় জ্ঞান বলে। জল সমুদ্রের সাথে বুদ্ধের শাসন সমুদ্রকে কিভাবে তুলনা করা হয়েছে? উত্তর, সমুদ্রের যেমন আটটি গুণ বিদ্যমান, বুদ্ধের শাসন সমুদ্রেও তেমনি আটটি গুণ বিদ্যমান দেখা যায়। যথা, এক, সমুদ্র কখনো হঠাৎ করে গভীর হয় না, উহা ক্রমশ নিম্ন হয়। তেমনি বুদ্ধের শাসন সমুদ্রেও প্রথমে শিক্ষা, তারপরে আচরণ এবং সর্বশেষে সাধনায় দুঃখ মুক্তি লাভ করা যায়। সমুদ্রের জল স্বভাবত কখনো স্থির ভূমি অতিক্রম করে না। তেমনি বুদ্ধ কর্তৃক যে সকল দুঃখ মুক্তির সহায়ক বিনয় বিধান নির্ধারণ করা হয়েছে, তা শিষ্যগণ কর্তৃক জীবনান্তেও লঙ্ঘিত হয় না। সমুদ্রে কোনো মরা পচা আবর্জনার স্থান নাই। সমুদ্র তরঙ্গকে তা শীঘ্রই কূলে তুলে দেয়, তেমনই সম্বুদ্ধ শাসন সমুদ্রেও পাপী দুশ্শীলের কোনো স্থান নাই। তেমন দুশ্শীল পাপধর্ম পরায়ণ যদি গোপনে অবস্থান করেও থাকে, সে পবিত্র সঙ্গ হতে বহু দূরেই অবস্থান করে। তেমন পাপী কখনো চিত্ত শান্তিতে অবস্থান করতে পারে না। সমুদ্রে গিয়ে যাবতীয় নদীর পূর্ব নাম অতীত বিলোপ হয়, তেমনি বুদ্ধের শাসন সমুদ্রেও ক্ষত্রিয়, ব্রাহ্মণ, ধনী, নির্ধনী সকলেই পূর্বের সমস্ত কিছু ত্যাগ করে সাম্য একাকার ভাবপ্রাপ্ত হয়। জল যত জলধারাই সমুদ্রে পতিত হোক না কেন, তা কখনো পূর্ণ হয় না। তেমনি বুদ্ধের নির্বাণ সমুদ্রেও কখনো স্থানাভাব হয় না। সমুদ্রে জল সর্বত্রই এক রস তথা লবণরস সম্পূর্ণ, তেমনি বুদ্ধ দেশিত ধর্মবাণী সর্বত্রই এক রস, বিমুক্তি রস সম্পূর্ণ। সমুদ্রে নানাবিধ বহু রতনের আধার, তেমনি বুদ্ধের এই শাসন সমুদ্রও 37 প্রকার বোধিপক্ষীয় ধর্ম রত্নের আধার। সমুদ্রে যেমন বহু প্রাণীর বাস, তেমনই বুদ্ধের শাসন সমুদ্রও অসংখ্য মার্গফল লাভী আর্য পুদ্গলকে ধারণ করে। বুদ্ধাদি কল্যাণ মিত্রগণকে কয় প্রকারে পূজা করা যায় এবং কোন পূজা সর্বশ্রেষ্ঠ? বুদ্ধাদি মহাকল্যাণ মিত্রগণকে জীবিত কালে দুই প্রকারে পূজা করা যায়, যথা প্রথম প্রকারে ফুল, প্রদীপ, সুগন্ধি, ধ্বজা, চন্দ্রাতপ এবং নিজেদের পরিভোগযোগ্য খাদ্য ভোজ্যাদি দিয়ে পূজা করা। এই পূজাকে বস্তু দ্বারা পূজা বা আমিষ পূজা বলা হয়। দ্বিতীয় প্রকারের পূজা হলো তাদের উপদিষ্ট শীল পালনে, সমাধি ভাবনায়, মার্গফল লাভে ও ধর্মদানে। এই পূজাকে নিরামিষ বস্তুহীন প্রতিপত্তি পূজা বলা হয়। বুদ্ধ চিরদিন এমনকি মহাপরিনির্বাণ শয্যা শায়িত হয়েও এই প্রতিপত্তি পূজারই উচ্চ প্রশংসা করেছিলেন। চক্ষু কত প্রকার ও কি কি? চক্ষু পাঁচ প্রকার। যথা মাংস চক্ষু, দিব্য চক্ষু, চর্ম চক্ষু, বুদ্ধ চক্ষু ও সামান্ত চক্ষু। রাজার ধর্ম কয় প্রকার ও কি কি? রাজধর্ম 10 প্রকার, যথা দান, Sil, tyag, rijota, gun, mridu sobab, topo, moitri, koruna, santi ba obirod. সুমেধ তাপস কে ছিলেন? তিনি বহু কল্পকাল পূর্বে ব্রাহ্মণ কুল হতে প্রব্রাজিত একজন ঋদ্ধি সম্পন্ন ঋষি ছিলেন। তিনি কোথায় জন্মগ্রহণ করেছিলেন? অমরাবতীর এক ব্রাহ্মণ পরিবারে। সুমেধ তাপস দীপঙ্কর বুদ্ধের নিকট কি প্রার্থনা করেছিলেন? বুদ্ধত্ব লাভের প্রার্থনা করেছিলেন। দীপঙ্কর বুদ্ধ কি বলে ভবিষ্যৎবাণী করেছিলেন? দীপঙ্কর বুদ্ধ ভবিষ্যৎবাণী করেছিলেন, এখন হতে চারি মহাকল্প পরে ভদ্রকল্পে কপিলাবস্তু নামক রাজ্যের শুদ্ধোদন নামক রাজার ঘরে সিদ্ধার্থ নামে জন্মগ্রহণ করে এই সুমেধ তাপস পরবর্তীতে গৌতম বুদ্ধ নামে জগতে খ্যাতি লাভ করবেন। সারিপুত্র ও মোগলায়ন কে? তারা দুইজন বন্ধু এবং পরে বুদ্ধের দুই প্রধান অগ্রশ্রাবক ও ধর্ম সেনাপতি হিসেবে মহাখ্যাতি অর্জনকারী বুদ্ধ শিষ্য। তারা কিভাবে বুদ্ধের সান্নিধ্যে আসেন? সঞ্জয় নামে তখনকার এক প্রসিদ্ধ তীর্থিকের আশ্রয়ে থেকে উপতিষ্ঠ ও কৌলিত্য নামে দুই ব্রাহ্মণ শ্রেষ্ঠীপুত্র তাদের জ্ঞান স্পৃহার তৃপ্তি লাভ না হওয়াতে উপযুক্ত গুরুর সন্ধানে বের হন। সারিপুত্র তথা উপতিষ্ঠ পথে বুদ্ধের পঞ্চবর্গীয় শিষ্যদের অন্যতম অশ্বজিৎ স্থবিরের সাক্ষাৎ লাভ করে তিনি কোনো মতবাদী জিজ্ঞাসা করেন। অশ্বজিৎ স্থবির বুদ্ধের উদ্দেশ্যে প্রণাম জানিয়ে সংক্ষেপে বলেন, "ये धम्मा हेतुपभवा, तेषां हेतु तथागतः।" স্থবিরের মুখে এই মাত্র বুদ্ধ বাক্য শুনে অবশিষ্ট স্রোতাপত্তি মার্গে প্রতিষ্ঠিত হলেন। অতঃপর তিনি আপন বন্ধু কৌলিন্য তথা মোগলায়নকে তা জ্ঞাত করায়ে উভয়েই একসাথে বুদ্ধ সমীপে দীক্ষা গ্রহণ করেন। যমক প্রতিহার্য ঋদ্ধি কি? কেন বুদ্ধ ইহার প্রদর্শন করেন? ইহা এক বিশাল মানসিক শক্তির বহিঃপ্রকাশ। একমাত্র সম্যক সম্বুদ্ধগণের পক্ষেই এই অলৌকিক শক্তি প্রদর্শন সম্ভব। আপন শরীর হতে একই সময়ে দু বিপরীতধর্মী শক্তির প্রকাশ এতে হয়ে থাকে, যেমন একদিকে আগুন, অন্যদিকে জল, একদিকে দিন, অপরদিকে রাত্রি। জাত্যাভিমানী শাক্যরা বুদ্ধকে তাদের পূর্ব আত্মীয় সিদ্ধার্থ কুমার হিসেবেই গ্রহণ করতে রাজি। তাই তথাগত এই রূপ ঋদ্ধি শক্তি বলে তাদের নমিত করেছিলেন। বুদ্ধ কোনো কোনো রাজাকে বৌদ্ধ ধর্মে দীক্ষিত করেন। বুদ্ধ মগধরাজ বিম্বিসার ও অজাতশত্রু, কোশল রাজ প্রসেনজিৎ, কপিলাবস্তুর রাজা পিতা শুদ্ধোদন, বৈশালীর লিচ্ছবি রাজন্যবর্গ, উজ্জয়িনীর রাজা উদয়ন প্রভৃতি রাজা মহারাজা, তাদের পরিবার, পাত্র মিত্র সহ আরও বহু রাজা ও ক্ষত্রিয়গণকে স্বধর্মে দীক্ষিত করেন। বুদ্ধের ভিক্ষু সংঘে, ভিক্ষুণী সংঘে, উপাসক সংঘে এবং উপাসিকা সংঘে কে কে প্রধান স্থান লাভ করেছিলেন? বুদ্ধের ভিক্ষু সংঘে প্রধান ছিলেন সারিপুত্র ও মহামোগ্গলায়ন। ভিক্ষুণী সংঘে প্রধান ছিলেন থেরী খেমা ও উৎপলাবর্ণা। উপাসক সংঘে প্রধান ছিলেন শ্রেষ্ঠী অনাথপিণ্ডিক, সুদত্ত এবং উপাসিকা সংঘে প্রধান ছিলেন মহা উপাসিকা বিশাখা। বুদ্ধের প্রধান সেবক কে? তাকে কি নামে অভিহিত করা হতো এবং কেন? আনন্দ স্থবির ছিলেন বুদ্ধের প্রধান সেবক। আবার বুদ্ধের ভিক্ষু সংঘের মধ্যে শ্রেষ্ঠ শ্রুতিধর হিসেবেও তার খ্যাতি ছিল। কোনো বিষয় একবার মাত্র শুনেই বহুদিন পরেও তিনি তা হুবহু বলতে পারতেন। তিনি যখন বুদ্ধের প্রধান সেবকের দায়িত্ব গ্রহণ করলেন, তখন বুদ্ধের নিকট হতে কয়েকটি প্রতিশ্রুতি আদায় করে নিয়েছিলেন। তার মধ্যে একটি হল, বুদ্ধ আনন্দের অনুপস্থিতিতে যেখানে ধর্ম ভাষণ করবেন, তা যেন পুনঃ আনন্দের নিকট প্রকাশ করা হয়। ফলে বুদ্ধের 45 বছরের ধর্ম ভাষণের সমস্ত বিষয় আনন্দ স্থবিরের ছিল হুবহু কণ্ঠস্থ। এই জন্য সকলে আনন্দ স্থবিরকে ধর্ম ভাণ্ডারী বলেও অভিহিত করতেন। বুদ্ধের আয়ু সংস্কার বিসর্জন বলতে কি বুঝো? তিনি কখন কোথায় এই আয়ু সংস্কার বিসর্জন করেন? সকল সম্যক সম্বুদ্ধগণ যে অনন্ত ঋদ্ধি শক্তির অধিকারী, সেই ঋদ্ধি বলে তারা ইচ্ছা করলে এক বুদ্ধান্ত, এক কল্পকাল জীব জগতে অবস্থান করতে পারেন। কিন্তু অতি মানবীয় কোনো কিছু করা বুদ্ধগণের ধর্মতা নয়। তারা সমকালীন অবস্থা বিচারেই সব কিছু করে থাকেন। তাই তারা ঋদ্ধি বলে নিজের অতীত পারামিলব্ধ পরমায়ুকে কখনো বাড়ান না। গৌতম বুদ্ধও ঠিক একই কারণে বৈশালীর সাফল চৈত্রে মাঘী পূর্ণিমা তিথিতে অনুরূপভাবে ঋদ্ধি বলে দীর্ঘায়ু লাভের মনোভাব ত্যাগ করে 3 মাস পরে পরবর্তী বৈশাখী পূর্ণিমাতে মহাপরিনির্বাণ লাভের কথা ঘোষণা করেছিলেন। তার এই ঘোষণাকে আয়ু সংস্কার বিসর্জন বলা হয়। উপালি কোন বংশে জন্মগ্রহণ করেছিলেন? শাক্য বংশের নাপিত পরিবারে। উপালি সঙ্গী কে কে ছিলেন? অনুরুদ্ধ, ভৃগু, কিম্বিল, আনন্দ, দেবদত্ত প্রভৃতি শাক্য রাজকুমারগণ। উপালি কিভাবে প্রব্রজ্যা গ্রহণ করেছিলেন? তাহার বন্ধু অনুরুদ্ধ, আনন্দ, দেবদত্ত প্রভৃতি রাজকুমারদের প্রব্রজ্যা গ্রহণ করতে দেখে তিনিও তাদের সাথে প্রব্রজ্যা গ্রহণ করেছিলেন। বুদ্ধ উপালিকে কি আখ্যা দিয়েছিলেন? বুদ্ধ উপালিকে বিনয়ধরদের মধ্যে সর্বশ্রেষ্ঠ আখ্যা দিয়েছিলেন। অজাতশত্রু কে ছিলেন? অজাতশত্রু ছিলেন মগধরাজ বিম্বিসারের পুত্র। অজাতশত্রু গর্ভাবস্থায় তার মায়ের কি জাত হয়েছিল? রাজা বিম্বিসারের রক্ত পান করার জাত হয়েছিল। অজাতশত্রু পিতার বিরুদ্ধে বিদ্রোহ করেছিলেন কেন? অজাতশত্রু দেবদত্তের কুহকে পড়ে রাজ্য লাভের জন্য পিতার বিরুদ্ধে বিদ্রোহ করেছিলেন। কাহার অন্ন পরিভোগের পর বুদ্ধ কোথায় মহাপরিনির্বাণ লাভ করেন? পাবানগরে স্বর্ণকার সুন্দের প্রদত্ত অন্ন পরিভোগ করার পর বুদ্ধ রোগাক্রান্ত হন এবং কুশীনগর মল্ল রাজাদের শালবনে এসে যমক শালবৃক্ষ মূলে মহাসূর্য মহাকারুণিক বুদ্ধ 80 বছর বয়সে মহাপরিনির্বাণ লাভ করেন। বুদ্ধের জীবনে কখন কী কারণে ভূকম্পন ও পুষ্পবৃষ্টি হয়েছিল? বুদ্ধ মাতৃগর্ভে প্রতিসন্ধি গ্রহণের সময় লুম্বিনী উদ্যানে ভূমিষ্ঠ হয়ে সিংহনাদ করাকালে, বুদ্ধত্ব লাভের পর ধর্মচক্র প্রবর্তন সূত্র দেশনার পর আয়ু সংস্কার বিসর্জন, আয়ু সংস্কার বিসর্জনের সময় এবং মহাপরিনির্বাণ লাভের পর ভূকম্পন ও পুষ্পবৃষ্টি বর্ষিত হয়েছিল। বুদ্ধের সর্বশেষ মার্গফল লাভী শিষ্য কে? বুদ্ধের সর্বশেষ অগ্রশ্রাবক ছিলেন সুভদ্র নামক জনক পরিব্রাজক। তিনি কুশীনগরে বুদ্ধের মহাপরিনির্বাণ লাভের অল্পক্ষণ পূর্বে বুদ্ধ মুখে উপদেশ শুনে মার্গফল লাভে সক্ষম হয়েছিলেন। কাহার পাদ স্পর্শে বুদ্ধের চিতায় অগ্নি প্রজ্বলিত হয়? বুদ্ধ শাসনে ধুতাঙ্গ শ্রেষ্ঠ পুরুষ সিংহ মহাকশ্যপের দ্বারা মহাশ্মশানে বুদ্ধের শ্রীপাদ স্পর্শ মাত্রই অগ্নি প্রজ্বলিত হয়ে উঠেছিল। রাজ চক্রবর্তীর দেহকে যেভাবে, বুদ্ধের দেহ কিভাবে সৎকার করা হয়? রাজ চক্রবর্তীর দেহকে যেভাবে সৎকার করা হয়, সেভাবেই বুদ্ধের দেহকেও সৎকার করা হয়। মহাকারুণিক বুদ্ধের পরিনির্বাপিত দেহের পবিত্র অস্থি খণ্ডগুলো কাহার দ্বারা কিভাবে বর্তন করা হয়? মহাকারুণিক বুদ্ধের পরিনির্বাপিত দেহের পবিত্র অস্থি খণ্ডগুলো বুদ্ধের শারীরিক ধাতু বা পবিত্র অস্থি খণ্ডগুলো দ্রোণ নামে এক ব্রাহ্মণের দ্বারা বর্তন করা হয়। তিনি সমগ্র পুষ্পাস্থি সমূহকে আট ভাগে বিভক্ত করে কুশীনগরের মল্ল রাজা, মগধরাজ অজাতশত্রু, বৈশালীর লিচ্ছবিগণ, কপিলাবস্তুর শাক্যগণ, আপ্পাকাপ্পের রাজা, রাম গ্রামের কোলীয়গণ, বদ্বীপের ব্রাহ্মণ এবং পাড়ায় মল্লদেরকে পূজার জন্য বিতরণ করেন। বুদ্ধের শারীরিক ধাতুগুলো কয় প্রকার ও কি কি? এদের পরিচয়। বুদ্ধের শারীরিক ধাতু দুই প্রকার, অভিন্ন ধাতু এবং ভিন্ন বা ক্ষুদ্র ধাতু। অভিন্ন ধাতুগুলোর মধ্যে মাথার তালুর অস্থি, কণ্ঠ ও দন্ত অস্থি সমূহ এবং ভিন্ন ধাতুগুলোর মধ্যে বাদ বাকি সমস্ত ক্ষুদ্র খণ্ডগুলো, এগুলো মুগ, চাউল ও সরিষা প্রমাণ ছিল। শিবলির পিতা মাতার নাম কি ছিল? শিবলির পিতার নাম ছিল মহারাজ মহালি কুমার ও মাতার নাম ছিল রানী সুপ্রভাষা। বুদ্ধ কখন কাহাদেরকে সপ্ত অপরিহানীয় ধর্মদেশনা করেন? বুদ্ধ বৈশালীর চাপাল চৈত্যে অবস্থানকালে বজ্জীদেরকে সপ্ত অপরিহানীয় ধর্ম দেশনা করেন। Sabbe satta sukhita hontu. Sokol prani sugi odok. Somosto prithibite je somosto prani ase, dhormo gyan, dhormo sukku lab goruk sokol pranigon. Buddher gene geni onei bekkun suge thadok. Buddhor omritomoy dhormo gan jani pari bekkune gennoi thenei tei Buddhor sei Bhalo lagle amar channel subscribe kore diben. Sabbe satta sukhita hontu. 31 lokobhumit jikkun pranigun agon, bek prani sugi odok, bek prani bek dugottun mukto onei nirban lab guribar hetu utponno ok. Mor punyo phol penei dhormo gyan, dhormo sukku lab guri pattok. Buddhor gyanan lab gurinei guri, dhormor gyanan penei pei, songhor gyane gyani onei, somosto okusol kormottun durot thenei tei, harap hamani bad dinei di, nijor monor chittobo dol gurinei guri dhormogan acharon gurinei jene ihokale suge santiye thenei, suge mongole thenei, bobissot je dinun etton, sei bobissot dinuno suge santi hadei parinei bekkunor jinghanit balit firi ejok. Abot bibot bekkunor dur oi jok, ontorai udorok, bekkune geni guni onei sotto dhormo buji parinei Buddhor sari arjo sotto gene geni onei ostangik margo pode solinei moha karunik Bhogoban Samma Sambuddho je somosto tomatte amatte poran bulatte tar dukko hosto gurinei je dhormogan bilei gocche. Sei dhormogan bekkune buji parinei moitri chitto loi thenei ekjonor proti ekjone bekkune tumi sot kormo, sot sikkey sikkito onei, dhormo gene geni onei thei para para Buddho dhormor ashirbade ei deje deje je somosto orajogota sriti oye, hinsa hinsi, maramari, Huno huni ei somosto jinissani olode huttun oide, seni oide olode ei lobh desh moho obidde trishna karone ei songsarot poran bola mane olode sei hingsa pijum ottri monor hajorani jodok din bad di no paribak, sodok din song olode tara sei karone olode haba habi maramari hingsa hingsi gurinei olode ei olode dhormo no chetonabo no thele olode seni olode gode pittimit olode seni olode godi jai. Buddho dhormoan juni buji pattak, judi acharon guridak, Buddho dhormo, je sotto dhormo, moitri dhormo, bichchor moddhe ei dhormoan hono jade jade beda bed nei. Jat bejat jikkun agon bekkunottei ei Buddho dhormoan olode somogro jib jogodot Bhogoban Buddho dhormoan olode poran bola tei olode te bilei gocche, je acharon guribo teyo dukko mukti nirbanan pebo. Bekkune suge thakko. Mo channel-o doye gurinei subscribe guri do, joni gom lagede oi. Ittun bej aro mui Bhogoban Buddhor Dhamma ubodej dibar chesta gorim. Mane mui somoi pang Buddhor se sodhormogan olode tomare jeddur pare olode bilei dibar chesta gorim. Danor moddhe olode sreshto dan, dhormo dan. Sadhu, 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 sadhu. Sabbe satta sukhita hontu. Bekkunor suk ok, mongol ok.